ఓం నమో వెంకటేశాయ. భజగోవిందంలోని మరొక శ్లోకము. మూఢజహీహి ధనాగమతృష్ణాం కురు సద్బుద్ధిం మనసి వితృష్ణాం యల్లభసే నిజ కర్మోపాత్తం విత్తం తేన వినోదయ చిత్తం విత్తం తేన వినోదయ చిత్తం భజ గోవిందం భజ గోవిందం గోవిందం భజ మూఢమతే. దీని అర్థము, ఓ మూర్ఖమైన మనసా, అంతులేని ధనాశను విడిచిపెట్టు, మంచి ఆలోచనలను అలాగే సద్బుద్ధిని పెంచుకో. నీ కర్మ ద్వారా లభించిన దానితో సంతృప్తి చెందుతూ మనుషుని ప్రశాంతంగా ఉంచుకో. ఓం నమో వెంకటేశాయ.